আল্লাহ, এরে কই গেলায়? একবার তো আবার বারইয়াও না কেনে? অউ দেখো জুতাখান উল্টাই। অখানটাও সাবুত করতাম পারলাম না। কিতা? কিতা? কিতা চিল্লাও কিতা লাগি? ঘরর ভিতরে যে কাম কাজ করা লাগে নি, কাজ সবুত লাগে না নি, হে? এরে, তুমারে কইতাম ভুলি গেছি, কলর তলে যেন পড়ছিলাম। অউ অবস্থা আগে কাপড় এখান খুলিয়া থুইয়া আইছলাম, কইছলাম অখানটা ধইয়া মেলিয়া দিলাইলা না কেনে? হে? আর কুনটা কইতাম নি? হে? এরে, ঘরর ভিতরর কাম কিমান আমি করি লইলাম। ঘরর ভিতরে কাম করলে কেউ দেখলো না, বাসন ধোয়া, এরপরে রান্দা বাড়া যা আছে। অখন যদি আমি করলো কাপড় ধইয়া অখান মেলিয়া আনিয়া দেই, মানষে মনে করবো আমি মনে করবো বউর বাড়ি অই গেছি। এমন এক সময় তুমার কোমর খান ভাঙলো, ভাঙ্গানোর সময় অইল না। এরে, আমি ইচ্ছা করি ভাঙছি নি, আমার কপালো আছিল, এর লাগি তো কত বড় বিপদ আইছে। তে কি দরকার আছিল কলো গিয়া হেক্কানি যাতা দেওয়ার, হে? হুনো চাইন মাত, তুমি তো আজম পানি ছাড়া তো পানিও খাও না। বারবার খালি কিতা, তে কাম করো, কলস ভরা পানি লইতে জগ ভরি পানি আনো। আমারে তো তুমি শান্তি দেও না কুনু কাম কাজো। আমারে তুমি একটা অশান্তির মাঝে রাখো। অখন কও চাই, বেটি মানুষ আমার কোমর ভাঙছে, বেটা মানুষ অইলে এক কথা আছিল। বালা, বালা, কোমর গেছে, অইলে মুখ তো বন্ধ অইছে না। যদি মুখ খান তাই জবান খান বন্ধ অই যেত, তে খুশি অইলাম। মানে বাপ রে বাপ, দুই টুটো মাছই বন্যা যেমন কি। আচ্ছা, কও চাইন, অউ কথা খান তুমি কিলা কইলায়? কুনুদিন তুমি কুনু কাম করছো নি? পাককুটার কাম সব তো আমি করি, একদিন কাম করি হেরান অই গেছো না নি? এখন বুঝো, একটা বেটি মাইনষে কত কষ্ট করা লাগে। আমরা বেটিন্তর কাম করতে করতে উতনাই যায়, কিন্তু মুর পায় না। এ, বড় এক কাম, ভাত চাইরটা ফুটাও আর সালমে যেন আর রান্ধো। আর ইগুন যে রুজি করাত গিয়া আমরার বারা যে কত কষ্ট করা লাগে, ইখানর কুনু খিয়াল আছে নি, ইখান কুনু মনো আছে নি, খালি তো তুমার খান লইয়া ব্যস্ত অই গেলা। ও হুনো চাইন মাত, তুমি বেটা মানুষ অইয়া যদি রুজি করি খাওয়াও না, তে আমি তুমারে রুজি করি খাওয়াইতাম নি, হে? ইতা কি জাতর মাত মাতো তুমি? অইছে গো ধন, অইছে। মুখর ভলিউম খানতা কমাও, আর কাপড় ইখান খানায় মেলিয়া দিবা। ইখান কলো গিয়া ডুবাইয়া ফালাইয়া ভাই, খালেদি দিলাই বুলে সে। এই, ইতা কি জাতর মাত মাতো? নয়া কাপড় আমার। নয়া থাকুক, দরকার লাগে এখান লইয়া দিয়া দিলাই বুলে। অখন ই কাপড় ইখান ধইয়া চিপিয়া যদি মেলা যায়, মানষে কিতা কইবো? মানষে কইবো মনে কর, অউ দেখো বউয়ে মনে হয় কাম করাইতে করাইতে শেষ, বউর বাড়ু অই গেছে। ইয়া আল্লাহ, মানষে দেখের না নি আমার কোমরো যে সমস্যা। অইছে, অইছে, বন্ধ করো, বন্ধ করো, আর লেকচার দেওয়া লাগতো না। উনানো কাপড় তো কইছো। কলর তলে। কলর তলে, আমার বেলর তলে। যাই, গিয়া দিরাম, দিরাম। মাই গো মাই, আইলে নরার কোমর পড়াই গিয়া। আইজ অতখানি কথা হুনা লাগছে। আর নাইলে তো নিজর কাম নিজে করি। হায় রে হায়, এক কাপড় ধইবা নি, কুটকুটি করিয়া লইলিবা দেখো এনে কলর তল। মাইনষে হুনতো কিতা, তাইনু মাইনষরে হুনাইবা। আমারে কইবা খালি আমার গলার সাউন্ড বড়, তান ইগু মাইক অইয়া বই রইছে। নিলগি রে, নিলগি, মাথার বিন্দায় মাথা ফাটাইলার গো, আল্লাহ গো। কই গেলায়? এরে, ও, মাথা দেশর টিপিয়া দিয়া যাও গো। হ্যাঁ? মাথা নিলগি গো, মাথা নিলগি। কিতা অইছে? ও, মাথা নিলগি গো। ও, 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 ঠান্ডা রে। তোমার এখনো কমছে না নি? না গো, আমার মাথা টিপাই দাও। হ্যাঁ? মাথা নের গি আমার। ইয়া, ই কিতা? তোমার তো শরীলো হাত দেওয়া যায় না। ও মাই গো মাই, রোগে তো বাড়িয়া একবারে। ইয়া, ঔষধ কিতা? ঔষধ কোনটা খাইছো নি তে? না। খাইছো না? আচ্ছা, তে এক কাম করো, ভাত খাইছো নি? ভাত খাইলে তো ভাত খাইয়া ঔষধ একটা খাইলে না, আমি ঔষধ আনিয়া দিলাম নে। ভাত খাইতে পারি না, ভাত খাইতে পারি না গো। ও, ও, কিতা করতাম? মাথা তো তোমার নের গি। আচ্ছা, এক কাম করি, তোমার মাথাত পানি দ্বারা দিয়া দেই, এক জরা আরাম পাইবায়। না, না, তোমার কষ্ট অইবো। তুমি আখতা ধরি শেপ পাইতায় না, লাগতো না। আমি পারমু, আমি পারতাম না কেনে? তুমি পাররায় যে কাম, ই কাম আমি পারতাম না কেনে? ওখান নাকি একটু বেশি বইবো, ইখান ঠিক আছে। কিন্তু এরপরেও তুমি অসুস্থ, অখন তুমি ইতা করতে পারবায় নি কুন্তা? তোমার যা সেবা লাগে আমি করমু, কারণ আমি অসুস্থ থাকলে তো তুমিও আমার সেবা করো। ঠিক আছে, আমি আই পানি লই। এরে, হ্যাঁ? তুমি অত পেরেশানি করিও না, আমার লাগতো না মাথাত পানি দেওয়া। জ্বর উঠছে, আমি ঠিক অই যাইমু। আচ্ছা, অউ যে তুমি আমার আতো ধরছো না নি, আমার আত বুঝরাম জ্বলি যার একবারে। তোমার শরীলো অত তাপ, অখন যদি মাথাত এক ফুটা পানি না দেই না নি, মাথা তো বেঘোর অই যাইবোগি। হেষে দেখবায় তুমি আখতা অজ্ঞান অই গেছো। এর লাগি না করিও না, আমি এক ফুটা পানি আনি, আনিয়া তোমার মাথাত একটু পানি ধরা দেই। না রে গো, তুমি পেরেশানি করো না, তুমি আমার কান্দাত বও। আহা, কান্দাত বইলে তো আর বেমার কমতো নায়। বেমার কমতে অইলে গিয়া ঔষধ খাইতে অইবায়। আগে চাইরটা অউ যে জিও বানাই তোমার লাগি, খিচুড়ি বা জাউ একজরা, জাউ খাইবায়, খাইয়া বাদে তুমি ঔষধ খাইবায়। কুন্তা লাগতো নায় রে গো। আচ্ছা, রাখো তো, তুমি ওটা কইলে অইবো নি? আমি অসুস্থ অইলে কিতা পেরেশানি করো, আমি দেখি না নি? আমিও, তুমি যেহেতু অসুস্থ না নি, আমার কুনু সমস্যা নাই, আমি তোমার লাগি আনরাম পানি। আল্লাহ রে, আমার লাগি কত পেরেশানি কররা। আল্লাহ রে বাবা, আমার জামাই কত যে বালা, আমার জামাইরে বহুত দিনর হায়াত দেও তুমি। আমার মাথাত যতটি চুল আছে, আমার জামাইরে হায়াত দেও আল্লাহ। আর আমারেও তাড়াতাড়ি করি সুস্থ করিয়া দেও আল্লাহ। আমি ছাড়া ই ঘরর কাম কাজ কেমনে অইতো? আমার জামাই তো কুন্তা করতে পারতো না, তারপরও আমার লাগি যথেষ্ট কররা। হে হরি আছইন আমার, আমার হরিও তো বেমারি মানুষ, বয়স্ক মানুষ, তাইন তো কুন্তা করতে পারইন না। আল্লাহ রে বা, আমারে তাড়াতাড়ি করি সুস্থ করি দেও। আল্লাহ। আল্লাহ। কাপড় ইখান নি। হ্যাঁ, কষতে কষতে 9 মন সাবিরতে না, খালি হে দইল গেছে, খালি হে দইল। বাপ রে বাপ, কম আশীর্বাদ ইখান দইছো না, এক সুযোগে দোয়াইলিলা নানি। ও মেলিয়া দিরাম। কলর তলে আছাড় খাইয়া পড়ছি তে, কলর তলে আর গেউরিক চির লাগবো না নি? হ্যাঁ। কি জাতর মাত মাতো। অইছে, লেসরা উড়ি দিও না। দেখি কেউ দেখবো, উঠবো নি, চিন্তা করা মেলিয়া তো দিতাম। আচ্ছা, যাও, ওখানটা মেলিয়া দিলাও নি, কেউ দেখতো না, ইয়া আল্লাহ রে, বসু না। যেটা লাগাইলায়, ওখানটা মেলিয়া দিয়া আইয়া আমার একটা বালিশ দিও, খাট ইখানো ইটান দিতে দুখ পাইরাম। যাই, কাপড়খান মেলিয়া দেই, আমার নসিব আছিল। কাপড় ধোয়া, কাপড় মেলা। ও চাচা, কিতা করো ভাই ইনো? হ্যাঁ? না বেটা, কুন্তা নাই। হ্যাঁ? কুন্তা নাই নি? শুনলাম চাচির বুঝি কোমর ভাঙ্গি গেছে পড়িয়া। হ্যাঁ? ওরে ফুত, কলো গিয়া, কলি দিস বিরিং করে। আর মারছইন হেক্কারে আর পড়িয়া শেষ, কোমর নাই। না, নাকো লাগছে নি? হ্যাঁ? নাকো? না রে বাবা, নাক না, কোমর, কোমর। এহে, কোমর ভাঙলে তো চলাফেরা বড় কষ্ট। সব কাম মনে অয় চাচা অখন তুমারও করা লাগে। ধুর বেটা, ধুর, আমি করতাম কেনে, হ্যাঁ? তে চাচা, ইনো কিতা করো তে ভাই? ইনো কুন্তা না, তোর চাচিরে দেখাত আইছস না নি? ওই। আয়, তোর চাচিরে দে। আরে ফুত। ও দেখো তুমার চাচি। ওই। ও দেখো, এরে। অখন নানি, অখন তুমারে দেখাত আইছইন আমার এক ভাতিজা ফুয়া। ও অখন মানুষে ইবা খালি দেখা, তুমার কোমর ভাঙছে নি, তে চা দেও, গরম পানি দেও, অতা দেও। ওই, উপরে পড়ছে যেহেতু করো। হতা দেও, আরো কত দেওয়া লাগবো। হ্যাঁ? কিতা কইরা? ও, আচ্ছা। ও চাচা, কিতা অইছে? না রে ফুত, ও তুমার চাচিয়ে কইরা ও যে একটু যাইতে অইবো না নি, ডাক্তারর গেছে থাকিয়া মালিশ একটা আনতে অইবো, কোমরো দেওয়া লাগবো। বুঝছো নি রে ফুত, ইতা তুমি বুঝতা না, দেখিলিছো তো তুমার চাচিরে। যাই হোক। ও চাচি, তে ঘরর কাম কাজ কিলা করো তে? ও ফুত, ইতা হুনা লাগতো না তুমার, বুঝছো নি? ইতা ওর কাম কাজ ওর। এরে, আমার কাপড় বুঝছি, কাপড় আনতাম এখান আল্লাহ, কোমর ভাঙ্গিয়া পড়ি গেলায় কাপড়। কইছি তো এখান নয়া কাপড় আনবো। আও। নয়া? বুঝলাম না। নয়া কাপড় কিতা গো? ইয়াল্লা, তে তো হাছাউ মনে অয় ইখান ডেউয়াইয়া দিলাইছইন। ইয়া মাবুদ। হ্যাঁ? আসলে এরে, মানষর সামনে যে কইরায় কাপড়, ওতা ঘরর কাম ওতা। এমনেও ইজ্জত নাই আমার। তুমি কিতা হাছাউ ডেউয়াইলাইছো নি কাপড় ইখান পানির লগে? দিছি না, কুনু মন্তে ধইয়া চিপিয়া বালতিত থইছি, খালি মেলিয়া দিতাম, আর ও আইছে গুল্লি খাওরার ফুয়াগু। এর লাগি। ইয়া মাবুদ। হুনো, মানষর সামনে কুনু সময় কইও না, আমি যে ঘরর কাম করি, কাপড় চোপড় ধই, বুঝছো নি? কাপড় খান মেলিয়া দিয়া আই। আচ্ছা, দেখো চাইন দেওয়া মানুষ, ই কি জাতর মানুষ? আমি তো কুনুদিন ইতাত মানুষ দেখছি না। বউর কাম করলে কিতা সমস্যা অই যায়? খালি বেটিন্তে কাম করতে পারে, বেটাইন্তে কাম করতে পারে না নি? আমারও তো সুবিধা অসুবিধা দেখতে অইবো না নি? বেমার মানুষ যেহেতু কোমর ভাঙছে, ইখান তো বুঝতায়। আমার জানে অলা কর কোমর হেতরাইয়া আমি কাম করতাম, তানরে আর রাখতাম না। আরাম লাগের নি কিছু? হ্যাঁ? জি, আরাম লাগের। আরে, হুনো, অইছে, আর পানি দেওয়া লাগতো না। এখন একটু থামো, আবার গা আরাম লাগে। দেখি আমি একটু ঘুমাইতাম পারি, আমার না ঘুম লাগি যাইবো। মাথা বেদনা কিছু কমছে নি? ওই, মাথা বেদনা কমি গেছে, পুরা কমি গেছে। এরে, ঠিক আছে, তে তুমি ঘুমাও। দেখো, ঘুম যদি লাগি যায় না নি, মাথা বেদনা একবারে ছাড়ি দিবো। আর ঔষধ যেহেতু খাইছো, এমনেউ কমি যিবো, অত চিন্তা করিও না। আর আমি দেখি গিয়া আম্মায় কিতা কররা, আম্মায়ও তুমার লাগি চিন্তা কররা। তুমি অসুস্থ অইছো, কইরা ই ঘর চলতো কিলা? তুমি তো চিন্তা করিও না, আমি আছি। দরকার অয় দোকানো যাইতাম নায় 2-3 দিন, ঘরো থাকমু, কাম করমু, ঘরর সমস্যা নাই, তুমি রেস্ট করো। দোকানো না গেলে অইবো নি? কও চাই, আম্মারে কইও, চিন্তা করতা না, ঠিক অই যাইমু। অয়। তাড়াতাড়ি ঠিক অই যাইমু। চিন্তা করতা না কইলে কিতা তাইন মানবা নি? বয়স্ক মানুষ, তুমার লাগি বড় চিন্তা করে। আম্মা কিতা কররা দেখিও গিয়া। অয়, আমি যাইরাম। আর তুমি দেখো ঘুমাইতে পারো নি। অনো ঘুমাই যাও, নাইলে অবায় তুমারে অবায় ফিরাইয়া দিমু নে। যেলা আছি অলা একটু ঘুমাই। আমি যাই, গিয়া আম্মারও দেখি আই। আর হুনো, মানষরে কিতা কইতায়, বিপদ একটা পড়লে মানষে বালা বুদ্ধি দিতো, সহযোগিতা করতো, অখান না নি? মানষে আরো ঢং করে। আমি গেছলাম যেনে ফার্মেসিত তুমার লাগি ঔষধ আনাত, আমারে অউ যে ফুরুত, সুমন, এরপরে অউ যে রাজ, আচ্ছা, কও চাইন, তারার অখন অতা করার সময় নি? আমারে কয়, আমি বুলে বউর তলে পানি বইরাম। আচ্ছা, তুমার যদি আমি একটা সেবা করি, ইটা কিতা আমি বেজাগাত কররাম নি? তুমি আমার করো না নি? আমি বিপদো পড়লে কত পেরেশানি করো। তারারে কইছে কে? হ্যাঁ? কইছে কে? অউ তো আমারে জিকা করছে, কিতার লাগি আইছো? অউ আমি কইছলাম, কইলাম যে তোর ভাবি অসুস্থ, মাথা বেদনা, আমি আইছি ঔষধ নিতাম, খাইতা পাররা না, এক ফুটা পানি গরম করিয়া দিছলাম, এক জরা ইয়ো গুলিয়া, শরবত গুলিয়া। কয়, "ও, বউরে পানি যখন দিরায় না নি, বউর পানি বইরায়।" অতা কইয়া আমারে শরম দিবার চেষ্টা করছে। তুমি ইতা মানষরে কইতে যাও কেনে কও চাই? কইলে তো তারা তুমারে লইয়া মাতবো। আর আমি তো তুমারে কইছি, ইতা কিচ্ছু করা লাগতো না, একটু জ্বর অইছে, ঠিক অই যাইমু। তুমি খামোখা টেনশন করিয়া, পেরেশানি করিয়া হেরান অই যিরায়। যাও, ইতা চিন্তা ভাবনা করিও না। দেখিও গিয়া আম্মা কিতা কররা। অয়, যাই আর দেখো তুমার ঘুম লাগে নি। আর যদি ঘুম লাগি যায়, তে ঘুমাই যিও। আর বালতি অনো থাকউক, যদি পানি দ্বারা আবার দেওয়া লাগে দিমুনে। আচ্ছা। ও, বাক্কা কমছে। দেখো, ঘুমাই যাও। ছি, ছি, ছি। হুনছস নি কিছু? ছি। কিতা? ওই যে আমরার গাঁওর দুইজন, বক্কর ভাই আর আমরার মদরি চাচা, তা বউর পাগল বে, বউর পাগল। এগিয়ে বউর কাপড় ধয়, আর ওগুর বউর পাও টিপাইয়া দে। ছি। ওর, তুই আস্তা গাঁও, তুই হারা গাঁওর মানুষ পাইলে না, ও বক্কর ভাই আর মদরি চাচার মাত ইনো আনছস নি তুলিয়া। এরা কিতা আমরার সমাজর কাতারো পড়ে নি? একজনে তো বউর কথায় উঠে, বয়, বয়, উঠে, বউর হুকুম ছাড়া কুন্তাও করে না। আর ওই যে আমরার মদরি চাচা, তানর বউর কমরো দুখ পাইলিছইন করি, বেটায় কাপড় কচিয়া দে, ভাত রান্দিয়া দে, তরকারি রান্দিয়া দে, অগু আনে, হগু নে, বারা বায়ও করের, ভিতরেদিও করের। ইতা অইলে সমাজো চলা যায় না, ইতারে জানোস নি কিতা কয়? বউ হুয়াগি, বউ হুয়াগি। বউ হুয়াগি নায় তো, বউর বারুয়া, বউর বারুয়া, বউর বারুয়া না অইলে কিতা, ও বউর কথা হুনিয়া চলে নি, হ্যাঁ? আমারে তো আমার বউয়ে জিন্দেগি গেলেও কাম করাইতো পারতো না, কাম দূরর কথা। আমারে হুকুম করবার সাহসও তারে দিতাম নায়। বিয়া করছি কিতা, তার কথা না লাগিনি। আমরা ইতান্তে বুঝে না তো। দেখ, বউ হোয়াগি, বউ হোয়াগি। ও তুই কইলে না বউর বার, আমি মনে করি বউ হোয়াগি। তা বউ একটু হাক কইলে লাগি তারা দলিয়া মুছিয়া সবটা পড়ি যাইন তারা। বিয়ার আগেও তো আমি কথা হুনছি না। বিয়ার আগে যদি রাইত 9টা, 10টা, 11টা বাজি গেছে, মায়ে টেবিলো লইয়া থইলে তো খাইছি, বইনে টেবিলো লইয়া থইলে তো খাইছি। আর অখন চউখ লাল করতে দেরি অয়, টেবিলো ভাত আইতে দেরি অয় না, হ্যাঁ। অয়, ঠিক কইছস। যেটা বেটাইন্তে বউরে হোয়াক করে, ওটা বেটিন্তে বেটাইন্তরে দিয়া খাটায়। আর বেটিন্তর ঔষধ অইলো গিয়া মাইরর উপরে রাখতা, বুঝছস নি? ঠিকউ আছে, মাইরর উপরে ঔষধ নাই। বাদ দে, তারার মাত মাতিস না। তারার মাত মাততে গেলে বউরে সেবা যত্ন করতে অইবো, আর আমার সেবা যত্ন চলে না, আর যাইগি। অয়, অয়, আর তা নষ্ট অই গেল, খালি বউ হোয়াগি, বউ হোয়াগি। হুন রে বাবা, কে কিতা কইলো না কইলো, ইতা দৌড়িস না, বুঝছস নি? মানুষ অইলো নিষ্কর্মা, কেউর বালাই দেখতে পারে না। দেখো চাই, বেমার আজার অইলে এক ঘরো যতজন আছে, একজনে আরকজনর সেবা যত্ন করবো। হি? বউর সেবা যত্ন করলে, খবিসর খবিস অকলে তোরে লইয়া ক্রিটিসাইজ করের, আসের, কর বউর তলে পানি বইরে। হুন রে বাবা, মাইনষর কথা হুনিয়া কুনু লাভ নাই। অউ একলা বেটিগুয়ে আমরার আস্তা সংসার ধরিয়া রাখছে। আমি কুনানো ঔষধ খাইতাম, কুনানো ঘুমাইতাম, কুনানো টাইম মতো খাইতাম, ইখান করে। তুমি যে বেমার পড়লায়, বেটি সিধা পাগল অইগেছে। কনে ডাক্তরর গেছে যার, ঔষধ আনের, যাতে যাতে রান্ধিয়া খাওয়ার, হুটকি ভর্তা করিয়া খাওয়ার, মুখো রুচি অইতো। আর অখন তুমি বেটির লাগি সেবা কররায়, বেটিরে খাওয়াইরায়, দাওয়াইরায়। অখান ফার্মেসিত মাতছো দেখো, কত বড় খান্নাস ইতা, ইতা কইরা বউর তলে পানি বইরে, ইতা বইতল, ইতার কুনু ঠিক ঠিকানা নাই। মুসলমানে একজনে আরকজনর সেবা যত্ন করতো, বেমার আজারও দেখতো, তেউ না সওয়াব, এমনে সওয়াব পাইলিতা নি। ইতা অইলা গিয়া মনুষ, ইতার কুনু কাণ্ড জ্ঞান নাই। হুনো গো মাই, তুমি চিন্তা করিও না, বুঝছো নি? আল্লার রহমতে আমি বেটি যত বইল আছি, যেতা পারি করমু, তুমি টেনশন করিও না, বুঝছো নি? আল্লায় তুমারে বালা করউক্কা, শাফা দেউক্কা, বুঝছো নি? তখন তুমি করবায়, তুমার সংসার গো মাই, তুমিও তো দেখবায়। আমরা তো জোড়াতালি দি চলরাম। আর হুনো বক্কর, তুমি বা দোকান উকানো যাওয়া বাদ দেও চাই। ঘরখান সেমটো, আমার বউরে সেমটো, বুঝছো নি? আমার বউয়ে যাতে মুখে মুখে খাইতে পারে, বা খেয়াল রাখিও। ও আম্মা, আমি নানি একজরা জাউ বানাইয়া দিছলাম, তাইন মুখো লইরা না, কইরা আগে আম্মারে দেও। অউ যে অসুস্থ, এর পরেও চাইরা তুমার সেবা যত্ন কিলা অইতো। তাইন কইরা, "আল্লাহ, আম্মা কত কষ্ট করি চলবা, তুমি একটু আম্মারে খেয়াল করো, আমার মুখে অত খেয়াল করা লাগতো নায়।" ইখান আমি বুঝরাম রে পুত, বেটির জান গাড়া আমার লাগি, বুঝছো নি? আইজ একটা সপ্তাহ অইলো, জ্বরও কমের না, মাথার বেদনাও কমের না। ওগো, জাউ যখন বানাইছে, খাও তুমি এক দেরি। আমি খাইমু বেটি, আমি তো লইয়াও খাইতাম পারমু। টেনশন করো কেনে? আল্লার রহমতে আমি বালা আছি। আমি যেবলা যেতা মনে চায় করিয়া খাইমু নে, বুঝছো নি? তুমি জাউ খাও। আর এক কাম করি, তুমারে আদা, রসুন, বুঝছো নি, এরে পিয়াজ, ওতা দিয়া বালা করিয়া চা একটা দেই, লেম্বু চিপিয়া। তো খাইলে গলার বেদনাও কমবো, তুলসীও দিমু, বুঝছো নি? না আম্মা, অত টেনশন করিও না আমার লাগি। ওগো, টেনশন নাই। ঠিক আছে আম্মা। তুমারও গলার খুসখুসি কমবো, আমারও কমবো বেটা, আমারও গলার খুসখুসি করে। অয়, তাপ ইতা তো অইলো গিয়া হাসরা বেমার, কুনু ভাইরাস আইছে মনে হয়। ওই বাবা, অখন সিজন খারাপ তো, অখন তাপ উপ অইবো রে বাবা, সর্দি, কাশি, তাপ ইতা অয়। অউ ছাড়ে, অউ দেখা যায় আবার বেশ অই যায়, অখানও বুঝরাম না। আচ্ছা, তুমি জাউ খাওয়াইয়া, দরকার অয় ডাক্তর লইয়া আইও। দেখো কিতা কয় বেটা হে, বুঝছো নি? বালা লাগে না কিছু? কিছুটা বালা লাগে। আলহামদুলিল্লাহ, আল্লায় কমাইবা গো মাই। আমিও চিন্তা করছি আম্মা, কিতা জানো নি? হে কিতা কইলো, ইতা তুকাইতাম নায়। আমি তানর যতখান পারি সেবা করিয়া যাইমু, কারণ একজন মানুষ কত আশা করিয়া আমার সংসারো আইছে। আর ই যে অসুস্থ অইবো, ইখান তো বিচারিও জানে না। না, না। আর আমি যদি এমন অসুবিধার মাঝে যদি একটু সাহায্য না করি, তে জানোরও তো একটা দোয়া আছে না রে? ওই, ওই, আল্লাহ নারাজ অইযিবা। বুঝছো নি? আল্লাহরে খুশি করতে অইলে রে বাবা, বেমারি সেবা করতে অয়। আচ্ছা গো মাই, তুমি টেনশন করিও না। বুঝছো নি? খাও, জাউ এক দেরি মুখো দেও, আমার ফুয়ায় যখন বানাইছে, তে জাউ এক দেরি খাও, বুঝছো নি? খাইলে আরাম পাইবায়। আচ্ছা, আচ্ছা। বিসমিল্লাহ, আচ্ছা। আল্লাহ। তে আম্মা, তুমি যাও। আচ্ছা। আমি দেখি কিতা করা যায়। আচ্ছা রে বউ, যাই যাও। আমারও তবিয়ত বেশি বালা নায় বা, খালি মাথা ঘুরায়, খালি মাথা ঘুরায়। আর ঘুম লাগে না, ঘুম লাগে না টেনশনে। খালি আমার মনে হয় আমার বউ অউ কুকার, অউ খার না। নাইলে আর ঘুমাইতাম পারলাম না। বিসমিল্লাহ, ইয়া আল্লাহ। দেখছো নি? আম্মা অত অসুস্থ, এরপরেও তোমার লইয়া কত চিন্তা, আটি আটি আইছইন তোমারে দেখবার লাগি। এরে, হ্যাঁ? যাও রে গো, বাড়ি গিয়া জরা খিচুড়ি দেও দিবা। আম্মারে দিমু, তোমারেও দিমু, তুমিও খাইতে অইবা, খাইয়া ঔষধ তো খাইতে অইবা না রে। সারাদিন গেছে, কিচ্ছু খাইছো না? খাইছি না, খাইমু না, চিন্তা করিও না। কিচ্ছু খাইলে না। তোমার, আচ্ছা, কত অবস্থা আবার? আছি, আমার চিন্তা করিও না, আগে তুমি তোমার বালা অও, বালা অইলে সবতা পাইমুনে। মানষে আমারে লইয়া কততা মাতের, এরপরে আমি কইছি না, আমার বউর সেবা আমি করমু যতখান লাগে। মানষে কিতা কইলো কেন আমার দেখার বিষয় না। আচ্ছা, তুমি বও, আমি দেখি তোমার লাগি কিতা আনতাম পারি নি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও চাচা, ও সুমনর কথা হুনিয়া গেছলাম আপনার বাড়ি থাকি। বাড়িত চাচিরে দেখি আইলাম, কইলে তো চাচাই কইরা আপনে ভাই গেছইন, ও দেখাত আইলাম। ও কিতা চাচা, পানি লইয়া যাইরায় নি? তোমার চকুত কিতা লাগে? আমি আত্তি লইয়া যাইরাম নি? না। কলস কিতা লাগি নে, মানষে পানি লাগি না নি? না, ঠিক আছে, কিন্তু দেখিয়া চাচা নিজর কাছে খুব খারাপ লাগে, লজ্জিত লাগে রাখি, অপমানিত বোধ কররাম। ও যে আপনে বেটা মানুষ অইয়া কি মহিলার ও কলস লইয়া পানি উনি ভরিয়া লইয়া আইরায় না নি? কইরাম কিতা চাচা, ও ঘরর হকল কাম মনে কয় আপনে অখন কররায় না নি? তে কিতা করতাম, কিতা করতাম? অত যখন শরম লাগে, তে লুঙ্গি খুলিয়া মাথাত বান্ধিলাও, মুখ ঘুরিলাও, বুঝছো নি? হ্যাঁ? এই বেটা, তুই কিতা কইতে চাইরে? কিতা কইতে চাইরে? ঘরর কাম করায় কিতা আমি বেটি অই গেছি নি? জি না চাচা, কইরাম আর কি, ও বেটিন্তর কাম আপনে পারবা নি? যদি অনুমতি দিতায়, বেটি এগু ব্যবস্থা করিয়া যদি দিলাইতাম। হ্যাঁ? এই, তুই কিতা কইতে চাইরে? আমি বিয়া আর অখান করতাম নি, হ্যাঁ? তুমরার তো মতলব বালা নায় রে, এই, খরাফর খরাফ অকল। আমার বউর এক অসুবিধা অইছে, পড়িয়া কোমর ভাঙছে। আর তুমরা কিতা করা? কিতা কইরা আমারে বিয়া আর অখান করার বুদ্ধি দিরায় না নি? না, না, বিয়া না। চাচা, বিয়ার কথা কইছি না, তো কইছি কামর বেটি, মানে কাম বাদ দিলাইছলাম, বেটি আইছিল। কামর বেটির কথা কই। হাছা নি? হুনো, হুনো, আমার ঘরর যাবতীয় কাম আমি করমু, দরকার নাই বেটির। আমার বউ যুদিন সারা জীবন ওলা শেষ অই যায়, আমি আমার বউরে কুনু কাম করবার দিতাম না। সারা জীবনউ তো আমার বউয়ে খাবাইছে কাম করিয়া, তে আমি অখন ঘরর কাম করলে শরম কিতা? কুনু শরম উরম নাই, বুঝছো নি? আমার ঘরর কাম আমি করমু, আর তুমরার কিতা আইছে গেছে রে? জি না চাচা, ও মানষে মাতামাতি করইন নাকি যে আমরা গাঁওর মুরব্বি আপনে আর আপনে বেটিন্তর কাম কররায়, অখান হুনিয়া যেমন আমরার শরম করে রাখি, লজ্জা লজ্জা লাগের। এই, গাঁওর মানষে কিতা কইতো রে? আমি গাঁওর মানষর ঘরো খাইনি না ফিন্দি, আমার কাম আমি কররাম। পয়লা পয়লা আমারও শরম লাগতো, বাদে চিন্তা করি দেখলাম আমার বউর সেবা আমি করমু। যখন আমি অসুস্থ অই, আমি বেমার পড়ি, তখন তো দেখা যায় আমার বউর ঘুম অয় না, কুন সময় পানি গরম, কুন সময় ঔষধ খাবানি, কুন সময় যাও করিয়া, কততা কত সেবা, ঘুম নাই। তে আর আমার বউ অখন বেমার পড়ছে, আমি করতাম না, তে কে গাঁওয়ালা ইয়া করবানি? ও আচ্ছা, আপনে যখন হুনতা না, তে তো আর আপনারে কইয়া লাভ নাই আমরার। না, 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 আমারে কইয়া কুনু লাভ নাই। আগে তো লুকাইয়া ছাপাইয়া কাম কাজ করতাম, শরম ডরাইয়া নানি। অখন প্রকাশ্যে করমু, অখন প্রকাশ্যে আমি আমার বউর সেবা করমু। পারলে কেউ কিচ্ছু করিলাইন যান, যা পারইন আমারে শরম দেউক, আমার কুনু আপত্তি নাই, আমি শরমিন্দা না। তুমি যেন কই দিতা যাও, যাও। আচ্ছা, যাইরাম। যাও। আসসালামু আলাইকুম। গাঁও ভরা চাচা আছইন অইলে মাইরে হেঙ্গা কররা নাই। কামর কথা কইয়া দেখো, একতগুই কইতা না বুলে, অউ অহনর বেটা হনো নেই। আর জ্ঞান দেওয়াত পাইবায়, শরম দেওয়াত পাইবায়। খালি কিগুর কুনানো কিতা আছে, তুকাই তুকাই গন বার করা, খরাপ অকল। হারা জীবন তুমরা অতাউ করিয়া যাইবায়, বেকার অকল। কুনু কাম কাজ করতায় না, খালি মানষর বদনাম। মানষর বদনাম তুকাই তুকাই থাকবায়, কিলা মানষে কিতা করে না করে। আমার বউর সেবা আমি করমু, তুমরার আইছে গেছে কিতা? প্রকাশ্যে করমু, দিবালোকে করমু, সমস্যা নাই। চাচি নি গো? কিতা খবর, ভালা আছো নি? অয়, আলহামদুলিল্লাহ, ভালা আছি বেটা। হুনলাম বক্কর ভাইর বউর শরীর খারাপ। ও, বেমার অই গেছে বা, জ্বর আর মাথার বিষ। আর তো হুনলাম যে বক্কর ভাই বুলে ভাবির সেবা করইন। বক্কর ভাই না করে একটা বেটি উটি রাখলে তো ভালা অয়। ও নাফরমানর বাচ্চা, তুই আমারে জ্ঞান দিয়া যাইস না। পারস তে তোর মারে যাইস বাদ দিগিরি। কাম করিয়া যাইবো নে, সকাল বিকাল টেকাও দিমু, পান্দালা বানাইয়া ভাতও দিমু। এই, হুনছাই, জামাইয়ে বউর সেবা করলে কিতা অয়? দুজখো যাইবো নি? না তো। বেমারির সেবা করা সুন্নত, খবিসর, খবিসর কল করা। আমি কইরাম তো, গাঁওর মানষে মাতামাতি করে। গাঁওর মানুষ কিতা তোর মার খাইছইন নি? ইগুনতে মাতইন, ইগুনতে উস্কাই দিবে। বেতমিজর ঘরর বেতমিজ। আপনি আর খাইলে গোদা বাড়িয়া, আর আসল মানষে ফুটকি বাড়ি, রসি বড়া, খবিস কুনানো। দেখলা নি, আইলাম কইতাম, এখন আমারে গাইলা। তুই কইতে কিতা? তুই কইতে কিতা রে? দেখতে খান বুঝি। এর লাগিও কেউর বাড়িত যাই না, কেউর খবর রাখি না। আইলাম ভালা কথা জিগাইতাম, উল্টা আমার উপরে খেপি গেছে। কিতা কইলে? তুই আইছত খোঁজ খবর লইতে? বাপ রে বাপ, হে? এমন অইছে নি তোর খাল করাই দিত। আত কুঙ্গিরে মুতর গন করবো, আর মুখ কুঙ্গিরে মার দুধর গন করবো। এই, সেবা করা কিতা অন্যায় নি? তুই দেখাস, বেটিন্তর সেবা করে, বেটিন্তর পানি বুন। এই জামাইয়ে কিতা বেটিন্তর পানি বুন না নি? হি? জামাইর পানি বুন যদি বেটিয়ে বইতে পারে, তে বেটাইন্তে বইলে কিতা দুষ নি? খবিসর খবিস কুনানো। না, ঠিক আছে, যাইরাম গিয়া এখন। এই, হুন, হুন, বউ। সই পাই আমি লাখান মুখ বানাই গেছো কেনে? হুন, আগে আছিল বেটা গাঁও গ্রামর নিয়ম। একজন বেমার অইলে পাঁচ বাড়ির মাইনষে চিড়া, মুড়ি, চা বানাইয়া গিয়া দেখতা, কাম কাজো সাথ দিতা, ই ভেদাভেদ আছিল না, কে হিন্দু, কে মুসলমান, একে অন্যর সেবা যত্ন করতা। আর অখন অইছে গিয়া, বাপ রে বাপ, মডার্ন, কার ঘরো কিতা অর কেউ খবর উলর না, মরি গেলেও জিগায় না। হুন, ইতা খাইছলো ছাড়, ভবিষ্যৎ ভালা অইবো। তোর লগর যেটা চেংরা ফেংরা আছে, অউ সুমন, এর বাদে কি কইলে, ইয়াসিন, এই বইতল ইতার লগ ছাড়। আর ভালা মানুষ অ, ভালা মানুষ অইতে পয়সা লাগে না। যা। বুঝছি, এর লাগি বউ সেবা করা লাগতো না। বাপ রে বাপ, তোর বাপে নু তোর মার তলে কত কাটা কাটলো, ভুলি গেছস নি রে? আমি নু বাঁচিয়া আছি। আল্লাহ, তোর মার মুখ ঘা অইয়া, বা তোর মার দিলে গালে দি বাইয়া পড়তো। ওটা নু ফুসিয়া ফালাইলো, ফুক অই গেছিল গিয়া, টিবি বেমার অই গেছিল। আল্লায় সাফা করছইন, বেটির হরির দোয়ায় আর মাইনষর দোয়ায় আর তোর বাপর দোয়ায় বাঁচছে। আর অখন আইছে লাম্বা লাম্বা মাততো। অত গুণী ফুয়া, অত মন, অত খারাপ দেখরায় নি, দেখরায় নি। ইটার মাঝে দিলে রহমত নাই, বেরহমতি বাচ্চা। কষ্ট কইরায় আমি ঘরর হকল কাম কাজ করি, তবু বউয়ের গুণ পাইলাম না। কইলাম তো। চাচা, হ্যাঁ? কই থেকে? আর কইও না রে পুত। গেছলাম ওবায় আটি আটি, ঘরর এক কামে। ও, চাচা, হুনছি চাচা, আপনার আর আমার তো দুইজনর কপাল খারাপ। আমারও তো এন ঘরো অসুস্থ, আর আমি এমন এক সমস্যাত পড়ছি, ঘরো তানর সেবাখান মন মতো করতাম পারি না। এইন অখান মাতইন, হেইন অখান মাতইন। অউ একর পথের পথিক রে বাবা, আমিও তো। আচ্ছা, কও চাইন, তুমার চাচির একটা অ্যাক্সিডেন্ট অই গেছে, কইতে গেলে কলর মাঝে পড়িয়া তান কোমর ভাঙ্গি গেছে। অখন কিতা তাইন ঘরর কাম কাজ করতা পারবা নি? হারা জীবনউ তো বিচারিয়ে কাম কাজ করিয়া খাওয়াইলো। অখন কয়দিন আমি করলে সমস্যাটা কুনানো? গাঁওর যে ফুয়াইন, চেংড়া ফুয়াইন, ইতার সহ্য অয় না। আরে আমারে লইয়া নানানতা মাতে, আমি বুলে অউ বয়সো বউর বাড়ুয়া। তে অতাতে কাপড় ধোয়া, বাসন মাঞ্জা, কলস দি পানি আনা, অতা লইয়া খালি সমালোচনা, সমালোচনা, রাস্তাঘাটে আটতাম পাররাম না। চাচা, এখন আমিও সিদ্ধান্ত লইছি কিতা জানো নি? কে কিতা কইলো ইখান দেখিয়া লাভ নাই। কারণ যেহেতু অর্ধাঙ্গিনী, অর্ধাঙ্গিনী মানে তো তার শরীলর কুনু একটা সমস্যা অইলে আমার শরীলো দুখ পাইতাম, আমার শরীলো কুন্তা অইলে তার শরীলো দুখ পাইতাম, অটার নামউ তো অর্ধাঙ্গিনী নানি। এরলাগি আমিও আমার বউর সেবা যতখান করা লাগে আমি করমু, যে যতখান কউক, আমার ইটা আর দেখবার সময় নাই চাচা। আমিও রে পুত, আমিও রে পুত কইছি, খাল ফালাই দিছি, তুমরা পিছেদি কুত্তার লাখান বেউকাইতায় পারো, যত বেউকাও, আমার কুনু আপত্তি নাই, আমার গাতও লাগতো না, কিন্তু আমার বউর ই বিপদর সময় আমি অবশ্যই আমার বউর সেবা করমু।